มาคิดเบิ่งคักๆ เด้อพวกเฮา จักว่าโธ่เอ้ย ภาษามาทำมาหากินแค่เพียงตาย มันสิจริง มันสิจังอิหยังกะด้อกะเดี้ยแท้ ภาษาชีวิตส่ำนี้ อีกบ่นานก็ตายทุกๆ คนเนาะ ไปเห็นค่าแค่หมากม่วงกะดัน ไปเห็นค่าแค่หมากหุ่งป้อ ไปเห็นค่าแค่ว่าเขามาเลี้ยงงัวเลี้ยงควาย ใกล้ท่งใกล้นา นั่นบ่ ค่าชีวิตของเจ้าของมีเท่านั้น อย่าลืมเด้อ แต่ละคนเด้อ เวลาใดกะซั้ง โกรธ เกลียด เคียดแค้นเนี่ย หวังทำร้ายและทำลายเขา ไม่พอใจเขา เวลานั้นเรากำลังลงนรก ความรู้สึกนั่นแหละคือนรก จักบ่ล่ะ นี่ รู้เห็นกันมันเป็นก่อนตายนี่ บ่แม่นตายแล้วจั่งไปรู้ไปเห็น มันบ่ได้ไปตอนตายเด้ มันเป็นตอนเป็นนี่เด้อ อยากฮู้สวรรค์ อยากฮู้นรกก็ศึกษาตัวเองนี่แหละ มันก็ฮู้ ขอให้ฮู้ตอนมีชีวิตอยู่นี่เด้ บ่แม่นตายแล้วจั่งไปจั่งรู้เด้ บ่แม่นเด้อ นิพพานก็ให้รู้ตอนเป็นนี่ สวรรค์ก็รู้ตอนเป็น นรกก็รู้ตอนเป็นเด้ รู้ตอนนี้ขณะนี้แหละ จักบ่ล่ะ นิพพานก็รู้ตอนเป็นเด้ อยากถึงนิพพานก็ในลมหายใจโลดไปก็ดี บ่มีความคิดอิหยังเลย มันก็นิพพาน นิพพานแปลว่าดับ แปลว่าเย็นเด้ บ่มีความรู้สึกนึกคิดใดในความพอใจและบ่พอใจ แม้จะได้แค่ชั่วขณะหนึ่ง จัก ชั่วขณะหนึ่ง มื้อนี้ได้ 2 วินาที มื้ออื่นได้อีกวินาที มื้อละเล็กมื้อละน้อยนะ ฝึกว่าทำให้มาก ทำให้บ่อย เกิดความเคยชิน เกิดหยังขึ้น มันก็แล่นเข้าหาลมหายใจ มันก็แล่นเข้าหาความคิด บ่แม่นแนวอื่นแล่นเข้าหาก็ดี เข้าสู่ลมหายใจเข้าออก มันก็ว่างของมันเองดอก และผู้ใดตายในลมหายใจได้ บ่ต้องมาเกิด บ่ต้องมาเกิดเลย เฮาบ่ได้เว้าตามผู้อื่นก็แล้วกัน เว้าตามที่เฮาเป็น เพิ่นเว้ามาก่อนแล้ว ก็ถึงเดี๋ยวสิว่าเว้าตามผู้นั้นผู้นี้ บ่ตาม เว้าแต่ของเป็น จักบ่ล่ะ ผิดก็เฮาผิดนี่แหละ และทุกคนเฝ้าสังเกตความคิดเจ้าของเด้อ เป็นเวลาเจ้าของเป็นทุกข์ ซังผู้นั้นซังผู้นี้ เจ้าของคิดขึ้นมาเอง เอาแม่ผิดกันตั้ง 10 ปีพุ้น ก็ยังคิดขึ้นมาแล้วก็สูนขึ้นโลด แม่นบ่ล่ะ นี่แหม ว่าถ้าหากแต่ว่าวิญญาณปฏิทิตัง ปฏิทิตัง ภพเป็นดั่งพื้นนา มีความคิด มีความรู้สึกเข้าไปกับบุคคล